제가 불교 공부를 참 열심히 한 적이 있습니다. 정토회 법륜 스님을 따라 법회도 많이 다녔었지요. 불교에서 가르치는 삶에 대한 이치가 너무 내 마음을 알아주었던 겁니다. 그래서 지금까지 내 마음을 의지하고 삶의 질긴 끈앞을 이어갈 수 있었는지 모릅니다. 생활 법문을 참 쉽고 감동 있게 이야기하시는데 정말 감동한 적이 한두 번이 아닙니다. 어떻게 생각하고 어떻게 살아야 하는지 참 쉽게 이야기를 하십니다. 법륜 스님의 그런 법문은 꼭 불자가 아니라도 많이들 좋아하시더라고요. 그때 얻은 보왕삼매론을 삶의 가치로 마음에 담고 살아갑니다. 일상생활에서 발생하는 일들을 욕심을 버리고 순리로 받아들이며 비워가라는 가르침이었습니다. 그냥 말로는 쉽지만 실천하는 것은 엄청 어려운 거 아시지요? 그래서 늘 눈앞에 보왕삼매론을 붙여놓고 마음이 흔들릴 때면 그것을 읽습니다. 그러면 나도 모르게 고개가 끄덕여지고 마음이 차분하게 안정이 되곤 합니다. 자, 오늘도 잠시 마음을 쉬어가는 시간, 여기용의 문화가 산책, 노래 한 곡 듣고 시작합니다. 윤희상이 부릅니다. 카스바의 여인. 담배 연기 희미하게 자욱한 카스바에서 이름마저 잊은 채 나이마저 잊은 채 춤추는 슬픈 여인아 그날 그 카스바에 그날 그 자리에서 처음 만나 사랑을 하고 낯설은 내 가슴에 쓰러져 한없이 울던 그 사람 오늘 밤도 눈물에 젖어 춤추는 카스바의 여인 외로움을 달래려고 찾아온 카스바에서 어디에서 본 듯한 한 번쯤은 만난 듯한 춤추는 슬픈 여인아 그날 그 카스바에 그날 그 자리에서 처음 만나 사랑을 하고 낯설은 내 가슴에 쓰러져 한없이 울던 그 사람 오늘 밤도 눈물에 젖어 춤추는 카스바의 여인 지금 여러분은 세종 FM 98.9MHz 여기용의 문화가 산책을 듣고 계십니다. 지난 시간에 이어 오늘도 제 시를 소개하는 두 번째 시간으로 하고자 합니다. 제 첫 번째 시집 남겨진 사랑을 위하여 속에는 내 삶 속에서 그리움과 사랑이 가득 담긴 시집입니다.
그런 시들을 하나하나 다시 읽으며 소개해드리고 있습니다. 지나간 아픈 기억들도 떠오르기도 하고요. 왠지 모를 싸한 그리움이 밀려들기도 합니다. 그래도 내 삶 속에서 결코 잊을 수 없는 소중한 기억들이 이렇게 시로 남아서 다시 읽어볼 수 있다는 사실이 참 행복합니다. 시를 쓰기 시작하고 나서 첫 번째 냈던 시집이기 때문에 그 시집에 대해서 남다르게 애착심이 많이 가고 또 거기에 실려 있는 시들이 제가 평소에 가슴에 깊이 간직했던 그런 시들이라고 생각을 하니까 더 많은 즐거움으로 더 많은 행복감으로 읽어보게 됩니다. 자, 그럼 오늘의 첫 번째 시를 소개합니다. 겨울바람 봄을 잉태하다 읽어봅니다. 겨울바람 봄을 잉태하다. 여기용. 늦은 겨울은 따스한 봄을 잉태하였는지 한낮의 햇살은 눈부시기만 하다. 거칠 것 없이 불어대던 바람도 무sol이 하얗게 내린 골짜기 꽁꽁 다랭이 논도 한낮에 보이는 빛깔이 눈부시다. 아마 봄을 잉태한 것일 게다. 기대가 설렘으로 눈망울 굴리며 밤잠을 설칠 때 가슴에 품은 따스함이 서서히 녹아드는 빨대 사탕처럼 혀끝에서 맴돌던 그리움이 가슴으로 느껴질 때쯤 내 가슴엔 나도 모르는 사이 봄을 잉태시켜 놓고 겨울은 젠건업으로 멀어지고 있다. 그렇죠. 이제 막 겨울이 물러가는 그런 무렵의 풍경이 이제 봄을 막 맞이하는 그런 모습이 아마 겨울이 봄을 잉태하고 봄을 출산하기 가까운 시기라 생각을 했었는지도 모릅니다. 그 무렵에 그런 보이는 자연의 풍경들이 굉장히 눈에 아련하게 남죠. 햇살 따뜻하게 내려앉는 그런 양지 쪽에는 참 따스하기도 했고 거기서 조금만 벗어나면 그래도 바람 끝은 매서웠던 그런 기억이 있습니다. 다음 시입니다. 겨울밤 달빛 한번 읽어보겠습니다. 겨울밤 달빛 여기용. 겨울밤의 달은 만지면 시린 느낌이 뼛속까지 느껴질 정도로 유난히 차게 느껴진다. 종종 걸음 집으로 향하던 나는 달빛에 멍든 가슴을 옷깃을 여미듯 꼭꼭 싸매고 아스팔트에 드리운 칙칙한 겨울 코트 같은 길고 긴 밤을 어찌할 줄 몰라 치대다가만 밀가루 반죽 같은 하루의 시간을 낡은 수첩 속에 갈무리한다. 아랫목 이부자리 밑으로 밀어넣었던 차가운 손에 따스하게 전해오는 아픔, 꽁꽁 얼었던 내 마음이 녹아내리는 흔적이다. 겨울밤의 달의 흔적은 유난히 차다. 어릴 적에 제가 학교 갔다가 초등학교, 국민학교 갔다가 이렇게 집으로 가면 참 할머니께서 반갑게 맞아주시면서 꽁꽁 언 손을 꼭 잡아서 아랫목에 이렇게 밀어넣어 주시곤 하던 그런 기억이 있습니다. 그런 할머니의 그런 기억, 할머니의 그런 따스한 마음, 모습이 지금 문득 눈앞에 그려집니다. 참 그리운 분이고 너무나 고마운 감사하는 그런 분입니다. 자, 다음 시입니다. 우보로 가는 가을 읽어봅니다. 우보로 가는 가을 여기용. 비상하는 나뭇잎, 아침 햇살에 고개 드는 계곡엔 겨울이 오롯이 내려앉았다. 겨울이지만 가을 햇살을 머금은 산은 처음으로 제 어미를 알아보고 방실방실 웃는 아기의 눈동자를 닮았다. 그 눈동자 시작과 끝이 없는 시간 속에서 화석이 될 것이다. 불멸의 몸짓을 따라 걷는다. 가을과 겨울의 경계가 허물어진 지금 구멍 숭숭 뚫린 돌담 아래 몸뚱이 잘려나가고 뿌리만 남은 그루터기 하나 영원한 자연을 잊지 못하는 듯하고 앙상한 감나무 가지엔 까치가 아침 햇살을 쪼아먹고 있다. 겨울인데 가을인 듯한, 가을인데 겨울인 듯한, 잊을 줄 알았는데 문득문득 생각나는 수시로 이적행위를 일삼는 내 마음은 가냘픈 철새의 날개가 감당해내기에는 턱없이 부족하다. 우보로 가는 가을에 그 의문부호를 던져본다. 우보로 가는 가을, 천천히 가는 가을이죠. 소걸음으로 가는 가을을 이야기하는 겁니다. 제가 제일 좋아하는 계절이 가을인데요. 그렇게 가을이 그렇게 천천히 갔으면 좋겠고
그렇게 천천히 가는 가을 속에서 온갖 이런 풍경들이 아름답게 추억과 또 미래에 다가올 어떤 희망과 이게 뒤섞인 그런 모습으로 요즘엔 다가오고 있습니다. 자, 시 한 편 더 봅니다. 감나무 연정 읽어봅니다. 감나무 연정, 여기용. 초여름 강풍에 감꽃이 우수수 한꺼번에 떨어지더니 가을엔 감잎이 먼저 떨어져 앙상한 가지에 주렁주렁 빨간 감만 남았다. 일순간에 미련을 버리는 일이 무척이나 어렵고 힘든 일. 그러나 감나무는 일찌감치 그 어려움을 깨닫고 버리는 일에 익숙하다. 덩그러니 남겨진 감들이 곱다. 감나무는 이게 부모를 닮은 나무라고 하죠. 평소에는 그냥 자라다가 열매가 맺기 시작하면 열매 속에 온갖 그런 정성과 사랑을 넘겨주고는 감나무는 속이 커멓게 타서 속이 빈다고 합니다. 그래서 부모를 일컫는 나무다라고 하는 그런 말들도 하죠. 자, 여기서 잠시 쉬면서 노래 듣고 오겠습니다. 조승구가 부릅니다. 꽃바람 여인. 가슴이 터질 듯한 당신의 그 몸짓은 날 위한 사랑일까. 섹시한 그대 모습 한 모금 담배 연기 사랑을 그리며 한 잔의 샴페인에 영혼을 팔리라. 세월의 향기인가 다가선 당신은 꽃바람 여인인가 나만의 사랑. 사랑의 노예가 되어버렸어. 어쩔 수 없었네. 꽃바람 여인. 영혼의 사랑인가 숨이 막혀오네요. 망가진 내 모습은 어쩔 수 없는 사랑. 한 모금 담배 연기 사랑을 그리며 한 잔의 샴페인에 영혼을 팔래라. 세월의 향기인가 다가선 당신은 꽃바람 여인인가 나만의 사랑. 사랑의 노예가 되어버렸어. 어쩔 수 없었네. 꽃바람 여인. 사랑의 노예가 되어버렸어. 어쩔 수 없었네. 꽃바람 여인. 지금 여러분은 세종 FM 98.9MHz 여기용의 문화가 산책을 듣고 계십니다. 제가 쓴 시를 읽으며 소개한다는 게 여간 쑥스러운 일이 아닙니다. 별것 아니겠거니 하고 시작을 하였는데요. 막상 시를 읽고 느낌을 이야기하려니 제 자랑하는 것 같아서 얼굴이 화끈거립니다.
시를 읽는 순간 그것이 무엇을 뜻하는지 알아채고는 갑자기 서먹한 기분이 들기도 하고요. 왠지 낯선 기분이 들어 머뭇거리기도 합니다. 그래서 중간중간에 시를 읽고 나서 시 감상을 이야기할 때 머뭇거리는 이유가 거기에 있습니다. 이해해 주시기 바랍니다. 자, 그래도 용기를 내봅니다. 자, 이어서 읽어드릴 시는 2부에 실려 있는 시인데요. 내 마음속에 당신은 이라는 시부터 먼저 읽어보겠습니다. 내 마음속에 당신은 여규용. 내 마음속에 당신은 나에게는 꿈이었습니다. 나에게는 희망이었습니다. 내 마음속에 당신은 언제나 변함없는 사랑이었습니다. 언제나 잔잔한 그리움이었습니다. 봄날의 화사한 꽃들도 가을날의 예쁜 꽃들도 나에게는 아름다운 추억이었습니다. 내 마음속에 당신은 하얗게 핀 메밀꽃처럼 고향 냄새 물씬 나는 추억이었습니다. 내 마음속에 당신은 진정 사랑이었나 봅니다. 내 마음속에 이렇게 간절하게 자리 잡고 있는 당신 누굴까요? 한번 여러분들 생각해 보시겠습니까? 그냥 일반적인 사랑은 아니라고 생각을 하면 되겠습니다. 자, 이어서 읽어볼 시는 그러지 못했습니다 입니다. 그러지 못했습니다. 여기요. 하얀 포말이 부서지는 겨울바다, 올겨울 무척이나 그리워했습니다. 차가운 바닷바람에 온몸을 맡기고 모래 언덕에 누워 밤하늘을 보고 싶었습니다. 점점이 박혀있는 밤하늘 별을 보며 당신과 마음으로 이야기하고 싶었습니다. 멀리로 반짝이는 등대 불빛에 헤매이는 내 마음을 맡기고 싶었습니다. 그 불빛을 이정표 삼아 당신의 사랑을 느끼고 싶었습니다. 그러나 그러지 못했습니다. 내 마음이 더 아플까봐 그러지 못했습니다. 갈매기 노래소리를 듣고 싶었고 소라가 이야기하는 것을 듣고 싶었습니다. 가물거리는 백고동 소리가 내 마음을 두드리면 무언가 쫓기듯 살아온 삶이 허무하게 느껴질 것 같아 그러지 못했습니다. 따뜻한 봄볕에 새롭게 꿈틀거리는 그 마음이 아픔이 아니었으면 좋겠습니다. 자, 좀 전에 읽어드린 내 마음속에 당신은 이라는 시하고 이번에 읽어드린 그러지 못했습니다 라는 시하고 연관이 되어 있는 시인데요. 바로 제가 이 세상에 있게 만들어준 할머니라는 분에 대한 시입니다. 저에게 할머니는 너무나 참 소중하고 너무나 감사하고 고마운 분이라서 차마 제가 입으로 뭐라고 말씀을 드리기가 참 무할 정도로 그렇게 큰 사랑을 저한테 주고 가셨습니다. 그렇게 할머니가 무척 그리운 날이면 이렇게 겨울바다에 모래 언덕에 누워서 밤하늘을 보면서 잠시라도 할머니 생각을 하고 싶고 할머니를 그리워하고 싶고 할머니 얼굴을 보고 싶고 할머니를 생각하고 싶었던 기억이 한두 번이 아닙니다. 그래서 이 시를 썼던 기억이 있습니다. 자, 이어서 다음 시 읽어봅니다. 나는 마음을 보았습니다 라는 시 읽어보겠습니다. 나는 마음을 보았습니다. 여기용. 나는 마음이라는 것을 보았습니다. 그리울 때 싸하게 밀려오는 울렁이는 마음을 보았고 두 손 마주 잡고 사랑할 때 두 눈에 핑 도는 마음을 보았습니다. 노란 산수유꽃 활짝 핀 뒤뜰에 산까치 소리 들으면 사랑하는 내님이 올 것만 같아 나도 모르게 꼭 쥔 손에 잔잔히 고이는 따뜻한 마음을 보았습니다. 그 마음의 빛깔은 무지개 빛이었습니다. 표현할 수 없을 만큼 아름다운 빛깔이었습니다. 나는 마음을 보았습니다. 내가 당신을 사랑하는 마음을 보았고 당신이 나를 사랑하는 마음을 보았습니다. 영원히 변치 않을 아름다운 마음을 당신과 나는 가지고 있었습니다. 이 시 역시 앞에 이야기했던 그 내용과 연관이 이어지는 시입니다. 자, 다음 시 한번 또 읽어보겠습니다. 내가 사랑하는 이에게입니다. 내가 사랑하는 이에게. 여기용. 내가 사랑하는 이에게 가끔은 표현을 해야겠습니다. 이제는 삶에 지쳐 조금은 시들해 버렸지만 사랑한다는 표현을 해야겠습니다.
당연하게 생각하고 특별한 의미를 부여하지 않아도 그냥 그러려니 하고 살아온 세월이었습니다. 그 곱던 얼굴이 작은 잔주림이 거미줄 같은 모습에 내 마음은 또 아파옵니다. 사랑은 저 깊은 곳에 감추어두고 습관적으로 살아온 세월이 참으로 미안했습니다. 이제는 그 마음을 알게 해주고 싶습니다. 저만치 와 있는 봄을 맞이하듯 두 팔 벌려 꼭 보듬어주고 싶습니다. 나는 또 사랑을 시작합니다. 새봄처럼 따사롭고 아지랑이 피듯 고운 사랑을 또다시 노래하겠습니다. 내가 사랑하는 이에게 사랑하는 내 마음을 보여주겠습니다. 참 쉽지 않은 거죠. 사랑한다고 말하기조차 쉽지 않은 게 우리나라 사람 아닌가요? 자, 이제 나이가 들고 어느 만큼 세월이 흐른 뒤에 고마움을 느끼게 되고 감사함을 느끼게 됩니다. 그나마 이렇게라도 생각을 하고 이렇게라도 느지막이라도 뭔가 표현을 해보겠다고 하는 그 마음이 참 다행인 거죠. 자, 잠시 노래 듣고 이어가겠습니다. 조항조가 부릅니다. 남자라는 이유로. 누구나 웃으면서 세상을 살면서도 말 못할 사연 숨기고 살아도 나 역시 그런저런 슬픔을 간직하고 당신 앞에 멍하니 서 있네. 언제 한번 가슴을 열고 소리내요 울어볼라니. 남자라는 이유로 묻어두고 지낸 그 세월이 너무 길었어. 저마다 처음인 듯 사랑을 하면서도 쓰라린 이별 숨기고 있어도 당신도 그런저런 과거가 있겠지만 내 앞에서 미소를 짓네. 언제 한번 가슴을 열고 소리내요 울어볼라니. 남자라는 이유로 묻어두고 지낸 그 세월이 너무 길었어. 언제 한번 그런 날 올까요? 가슴을 열고 소리내요 울어볼라니. 남자라는 이유로 묻어두고 지낸 그 세월이 너무 길어요. 지금 여러분은 세종 FM 98.9MHz 여기용의 문화가 산책을 듣고 계십니다.
우리는 한평생 살면서 사랑의 대상이 많이 바뀐다고 합니다. 처음에는 든든한 남편이었다가 그 다음에는 아이들로 사랑의 나침판이 넘어갔다가 방향을 잃은 초침처럼 갈 곳 몰라 허덕이는 세월을 보내고는 이윽고 마지못해 처음 그 자리로 다시 돌아온다고 하는군요. 그것이 사랑이랍니다. 그러고 보니 그런 것 같기도 한데요. 참 어려운 게 사랑인가 봅니다. 이 시간 사랑을 다시 한번 생각해보는 시간이 되기도 합니다. 자, 이어서 읽어드릴 시는 마음속 여행 읽어보겠습니다. 마음속 여행, 여규영. 가끔 여행을 합니다. 짧은 여행이지요. 하늘을 보고 숲을 보고 그 속에서 삶의 냄새를 맡습니다. 풀 한 폭이 나무 한 그루 그들이 하는 이야기를 귀 기울여 듣습니다. 서로를 위하여 들려주는 사랑의 노래를 듣습니다. 비록 살아가는 길이 달라도 꽃을 피우고 사랑을 열매 맺는 그 진실함이 더없이 좋습니다. 오늘도 그런 마음으로 하루가 시작됩니다. 봄꽃을 노래하고 그 아름다움을 기뻐하듯이 그런 날이었으면 좋겠습니다. 시를 쓰면서 참 짧은 여행 또는 이렇게 좀 긴 여행 이런 것들을 많이 했던 기억이 있습니다. 그런 걸 가지 못할 때 이렇게 마음속으로도 여행을 하기도 하죠. 그래서 다녀온 곳을 다시 한번 생각해 보기도 하고 가고 싶은 곳을 미리 한번 이렇게 머릿속에 그려보면서 다녀와 보기도 합니다. 그런 것들을 이렇게 정리해서 또 그런 희망을 담아서 이렇게 시로 쓰기도 하고요. 여행이라는 것은 인생의 한 부분인 것 같습니다. 저 같은 경우에는 여행을 빼놓고는 뭔가 얘기가 잘 안 되는 것 같은 그런 기분도 들기도 하는데요. 여행을 하면서 살아온 것들 뒤돌아보기도 하고 또는 여행을 하면서 살아갈 미래에 대한 설계도 다시 하게 되고 이렇게 되는 것 같습니다. 자, 다음 시봅니다. 엄마 내 마음속의 사랑이라는 시입니다. 엄마 내 마음속의 사랑, 여규영. 엄마가 섬 그늘에 꿀 따러 가면 아기가 혼자 남아. 이렇게 시작되는 이 노래 참 내가 즐겨 부르던 동요입니다. 그 속에 있는 가사가 내 마음을 잔잔하게 하거든요. 슬픈 마음을 가득 안고서 나는 엄마가 그리웠습니다. 그 따스한 품이 한없이 그리웠습니다. 지금도 시골 장터에서 엄마의 쇠치를 느낍니다. 텁텁하면서도 포근한 냄새지요. 멀리로 지나가는 기차에 몸을 싣고 떠나고 싶습니다. 내가 그리는 엄마의 사랑을 찾아서 가고 싶습니다. 진달래 곱게 피면 그 꽃과 함께 내가 그리는 엄마가 오실 것만 같습니다. 내 맘은 항상 슬픔을 머금고 있습니다. 건드리기만 하여도 어쩔 줄 모르는 아픔이 있습니다. 발베고 스르르르 잠이 듭니다. 이제 이렇게 조용히 잠이 들고 싶습니다. 포근한 잠을 죽은 듯이 자고 싶습니다. 자, 엄마가 무척 그리웠던 적이 있습니다. 엄마 대신 할머니가 저를 키워주셨거든요. 그래서 이렇게 엄마가 무척 그리웠던 적이 있습니다. 그래서 이 동요를 알고 나서부터 이 동요를 혼자 있을 때는 참 입속에 넣고 참 즐겨 부르던 그런 노래고 그런 동요입니다. 그런 동요를 엄마 생각이 나면 부르곤 했던 기억이 나는데요. 지금은 이제 그런 마음이 많이 희석이 됐지만 그래도 그런 생각을 하게 되면 왠지 마음 한구석이 싸하게 아픔이 다가옵니다. 다음 시 한번 또 볼까요? 구름 속 노을입니다. 구름 속 노을, 여규영. 아지랑이 몽실몽실 피어오르는 들길을 오랜만에 걸어보았습니다. 아무런 생각 없이 휘적휘적
빨간 노을이 보고 싶었지만 흐릿한 날씨 속으로 숨어버린 노을은 없었습니다. 호수 위에 잔잔히 떠있는 물오리 떼들이 까만 점이 되어 어둠을 수놓고 있었습니다. 이제 저 물새들도 어디론가 새로운 보금자리를 찾아가겠죠. 뺨에 스치는 바람이 마음속같이 시원하게 합니다. 멀리로 보이는 작은 불빛에 마음을 의지해 봅니다. 어둠이 막 뒤쫓아온 지금 먼 하늘 바라보며 한숨 짓고 있습니다. 바닷가 긴 뚝방길에 서서 내일을 바라봅니다. 깊게 침잠에 들어가는 나를 자꾸 일으켜 세워봅니다. 자, 2부에 실려있는 시들은 어머니를 중심으로 해서 할머니를 그리워하는 마음, 그리고 그 속에서 내가 간직하고 있던 그런 마음들이 고스란히 담겨있는 시들로 엮었습니다. 참 표현은 사랑이라는 주제로 많이 이야기가 되고 있지만 내용 한편 한편은 제가 얼마나 어린 시절을 참 어렵게 힘겹게 그리움 속에서 아픔 속에서 살아왔는지 읽어보면 읽어볼수록 다시 그 시절이 아픔으로 다가오는 그런 시들입니다. 누군가가 곁에 있다는 것이 얼마나 든든한지 모릅니다. 나만 생각하고 내가 사랑하는 단 한 사람, 가슴속에 보석같이 자리하고 있는 그리움이 빛나는 시간, 슬그머니 그 빗장을 열어 아무도 모르게 만나고 옵니다. 그 틈새에 더 없는 행복감을 느낍니다. 자, 여기서 잠시 노래 듣고 이어가겠습니다. 주현미가 부릅니다. 추억으로 가는 당신 듣고 오겠습니다. 나는 알아요 당신이 나를 얼마나 사랑하는지 내가 없으면 외로움 속에 조용히 흐느낄 그 사람 떠나야 할 까닭일랑 묻지 말아요 내가 너무 바보였어요 모든 것이 세월 속에 지워질 때면 그때 내 맘 알게 될 거야 너무도 사랑한 당신 영원히 못 잊을 당신 추억으로 가는 당신 나는 알아요 당신을 떠날 그날이 내게 온 것을 내가 없으면 외로움 속에 조용히 흐느낄 그 사람 진정 그대 사랑이 필요한 것은 내가 아닌 또 다른 사람 모든 것이 눈물 속에 지워질 때면 그때 내 맘 알게 될 거야 너무도 사랑한 당신 영원히 못 잊을 당신 추억으로 가는 당신 지금 여러분은 세종 FM 98.9MHz 여기용의 문학의 산책을 듣고 계십니다. 다음에 읽어볼 시는 사랑을 하면입니다. 사랑을 하면 여기용 사랑을 하면 그런가 봅니다.
눈에 보이는 모든 것이 아름답게 보이죠. 바람도 좋고 구름도 좋고 눈에 보이고 귀에 들리는 것이 기쁨으로 어쩔 줄 모르게 합니다. 작은 풀 한 폭이 이름 모를 들꽃 한 송이라도 귀중한 아름다운 사랑을 안고 살고 있습니다. 작은 언덕에 따사로운 햇살을 덮고 누워 하늘을 보면 저 멀리 구름 사이로 반짝이는 사랑을 봅니다. 잡힐 듯이 가까이 오다가도 두 팔 벌려 포옹 할라치면 어느새 저만치 비켜서 있지만 그래서 알싸한 그리움이 더욱 사무칩니다. 포근한 봄바람 부는 오늘 느지막이 내리는 봄눈을 바라보며 흩날리는 자유스러움에 부러운 눈길을 보냅니다. 사랑을 하면 그렇게 바보스러워지는가 봅니다. 그렇죠. 사랑을 하면 늘 마음은 즐겁고 기쁘고 행복으로 가득 찹니다. 가끔은 바보가 되기도 하죠. 근데 사랑이라는 것은 사람만 하는 게 아니라고 저는 생각합니다. 꽃들도 나무도 다 그렇게 보여지고 느껴지는 거 보면 다 그 속에서 사랑을 나누며 살고 있는 게 아닌가 이렇게 생각을 합니다. 다음 시입니다. 사랑이 있습니다 라는 시 읽어봅니다. 사랑이 있습니다. 여기용. 아직도 가슴 가득히 하고 싶은 이야기가 많습니다. 터질 듯이 부푸른 꽃망울을 보면 내 마음도 어느덧 싸게 아파오곤 하지요. 양지바른 뒷동산에 벚꽃이 필 듯 말 듯 합니다. 아마도 내일쯤이면 살짝이 입을 여는 녀석들이 있을지 몰라요. 아름다움을 노래하고 행복을 그리워하겠죠. 꿈속의 사랑을 노래하듯 봄날을 맞이합니다. 아직도 가슴속에는 그리운 이름이 있습니다. 못다한 사랑 노래를 같이 부르고픈 내 사랑이 있습니다. 이렇게 마음속 옛사랑을 그리다 보면 어느새 그 시절로 돌아가 있곤 합니다. 저 하늘 아름다운 별들처럼 나 그 사람 그립습니다. 아직도 못다한 사랑 노래가 있습니다. 봄날에 같이 부를 사랑 노래가 있습니다. 토담 아래 곱게 핀 제비꽃 바라보며 속삭이듯 주고받을 그리운 사랑이 있습니다. 외로움을 한참 느끼다가도 내 주변에 사랑이 있다라는 생각으로 돌아보면 정말 내가 주는 사랑 받는 분이 있고요. 그분이 주는 사랑 받는 내가 있더라고요. 자, 사랑이라는 것은 이렇게 흔적 없이 그림자처럼 공기처럼 우리 주변에 늘 존재하고 함께하고 그렇습니다. 여러분들도 그런 거 한번 좀 느껴보면서 나는 왜 이렇게 힘들고 외로울까 이런 생각 하시지 마시고 내 주변에 있는 사랑 느끼고 감사해하며 시간을 보냈으면 좋겠습니다. 자, 다음 시 읽어볼까요? 사랑이라는 것은 이라는 시입니다. 사랑이라는 것은 여기용. 사람이 살면서 느끼는 감정이 참으로 변화가 많음을 보았습니다. 때로는 사랑이라는 감정이 나를 더할 수 없는 외로움에 하얗게 밤을 지새우게도 하고요. 때로는 사랑이라는 감정이 한없이 원망으로 다가와서 나로 하여금 증오의 눈물을 흘리게도 하고요. 때로는 사랑이라는 감정이 마냥 소년처럼 들뜨게 하여 한없는 행복감에 얼찌할 줄 모르게 하기도 하고요. 사랑이라는 소중한 마음이 아픈 상처가 되지 않게 보듬어줘야 할 것입니다. 봄꽃들을 보며 그 화사함에 기뻐했던 마음도 지는 꽃잎을 보며 슬퍼하지 않도록 잘 다스려야 하겠습니다. 이제 봄을 보내야 하는 아쉬움에 마음의 준비도 해야 합니다. 언제나 기쁜 마음이기를 바라는 작은 희망입니다. 그렇죠. 사랑이라는 게 이렇다고 봅니다. 사랑이라는 감정이 참 다양하지 않나 생각을 하고요. 어떨 때는 한없는 외로움에 밤을 지새게 하기도 하고 어떨 때는 그 외로움이 지나쳐서 원망으로 다가와서 눈물을 흘리기도 하고요. 어떨 때는 참 소년처럼 들뜨게 해서 행복감에 어쩔 줄 모르게 하기도 하고요. 그런 사랑이라는 소중한 마음, 그것들을 우리는 상처가 되지 않게 잘 보듬어주고 살펴줘야 하겠습니다. 지금도 문득 그런 생각이 듭니다. 자,
다음에 읽어드릴 시는 할미꽃이라는 시입니다. 할미꽃, 여규용. 양지바른 무덤가에 핀 뽀얀 솜털의 할미꽃. 그 부드러움이 마치 할머니의 마음 같아 만지고 또 만지고. 아침 이슬 머금고 고개 숙인 그 모습이 멀리 떠난 자식을 그리워하듯 눈물 머금은 모습에 가슴이 아프다. 뒷동산 작은 언덕에 뽀얀 그리움으로 피어난 다소곳한 할미꽃. 그 포근한 품이 그리워 할미를 부른다. 가는 봄이 아쉬워 고개 숙이고 섰다. 은빛털 반짝이며 눈물 흘리고 섰다. 꿈에라도 그리는 님이 해지기 전에 올까봐 그 빨간 꽃잎을 감추고 있다. 참 꽃 중에서 이 할미꽃이라고 하는 꽃이 참 볼수록 특이합니다. 처음에 꽃을 피웠을 때 그 모습, 그리고 점점점 시간이 가면서 변해가는 그 모습이 진짜 우리 할머니 모습하고 닮았더라고요. 그래서 할미꽃인지 모르겠습니다. 옛날 어릴 적에 시골에서는 이 할미꽃을 많이 꺾어서 들고 다니기도 했고요. 많이 좀 봤는데 요즘에는 그렇게 많이 보지는 못했습니다만은 그래도 가끔 어떤 식물원에 가면 이 할미꽃이 이렇게 다소곳이 피어 있는 모습을 보곤 합니다. 그런 꽃 모습을 볼 때마다 그리운 할머니 생각이 나곤 했죠. 그립고 따스하고 포근하고 아름다운 꽃 중에 하나가 할미꽃입니다. 저에게는. 자, 시 한 편 더 보겠습니다. 사부곡이라는 시입니다. 한번 읽어보겠습니다. 사부곡, 여규용. 오래전에 눈물로 보내던 시절이 있었습니다. 말없이 하늘을 바라보며 말없이 동구 밖에 앉아 나 스스로를 미워할 때가 있었습니다. 그때 내 마음에 맺힌 그리움은 너무나도 커다란 그림자였습니다. 어디를 가도 따라다니는, 무엇을 해도 지워지지 않는 사랑이었습니다. 비오는 들길을 텀벙거리며 걷기도 하였고 축축한 돌담 밑에 쪼그리고 앉아 알 수 없는 그림을 그리기도 했었고 흐릿한 하늘을 바라다 봅니다. 그 위에 덮여진 당신의 모습이 또다시 나를 힘들게 합니다. 아무 말 없이 작은 미소로 바라보는 그 얼굴에 나는 또 지난 날을 되새김질해야 합니다. 그렇게 왔다가 일찍 가실 것을 이렇게 남겨진 나를 힘들게 하시는지요. 힘없이 떨어지는 장미꽃잎처럼 떨어진 자리마다 나는 사랑을 심고 있답니다. 다음에 올 아름다운 사랑을 위하여. 자, 이 사부곡이라고 하는 시는 제가 제 아버지를 그리워하는 시입니다. 저는 아버지 얼굴도 모르고 자랐거든요. 그래서 아버지를 부르며 따라다니는 친구들을 보면 굉장히 부러워했던 적이 있습니다. 호영호재하며 자라는 그런 모습을 저는 기억을 하지 못하기 때문에 이런 시로서 그런 마음을 달래곤 했었습니다. 지금 이 시 속에도 제가 말할 수 없는 그런 생각들이 고스란히 담겨 있는데 지금 다시 한번 내가 아버지가 되고 할아버지가 된 다음에 이렇게 읽어보니까 참 그때 이렇게 이런 마음으로 살았구나 하는 그런 짠한 마음이 살아납니다. 그래도 잘 살았죠. 그죠? 이만큼 이렇게 살았으니까 잘 살은 거죠. 뭐 얼굴도 모르는 아버지와 그리고 어머니의 그런 따뜻한 사랑과 할머니의 그런 지극한 사랑, 할아버지의 그런 엄한 그러면서도 따뜻한 사랑을 다시 한번 감사드리면서 이 시를 읽었습니다. 인간의 삶 속에서 제일 많이 차지하는 단어가 사랑일 것입니다. 다른 어떤 말보다 큰 힘을 가지고 있는 사랑이라는 말, 하면 할수록 가슴속에 사랑이 커져간다고 합니다. 우리는 그렇게 좋은 말을 얼마나 많이 하면서 살고 있을까요? 아이들도 이제는 누가 시켜서 하는 가치 없는 말이 사랑이라고 생각할지도 모릅니다. 그만큼 이 말이 가치가 떨어지고 오염됐다는 뜻이겠죠. 그렇다고 하더라도 우리는 사랑하며 살자고요. 아끼고 소중하게 생각하는 마음, 그거 하나면 하루가 행복하고 한 달이 즐겁고 1년이 기쁨이 아니겠는지요. 오늘까지 2번에 걸쳐서 제 첫 시집 남겨진 사랑을 위하여라고 하는 시집 속에 있는 시들을 하나하나 읽으면서 소개해드렸는데요.
이 남겨진 사랑을 위하여라고 하는 시의 제호는 사실 이 시 속에 담겨 있는 제가 그리워하는 할머니, 어머니, 아버지 그분들이 제게 남겨준 사랑을 생각하면서 어떻게 살아야 하는지 그런 생각을 하면서 살아온 지난 과거가 여기에 오롯이 담겨 있습니다. 다시 한번 이렇게 시를 읽으면서 그분들이 남겨준 사랑을 지금까지 잘 지키고 잘 갖고 온 저를 참 대단하게 대견하게 생각을 합니다. 다시 한번 감사를 드리고요. 다음 시간에 기회가 되면 한 번 더 시를 소개해드리는 그런 시간을 가져볼까 합니다. 오늘 방송 함께 들어주셔서 대단히 감사합니다. 오늘의 끝곡으로 최진희 천상재회 들으며 이 시간 마치겠습니다. 지금까지 애청해 주셔서 감사합니다. 그대는 오늘 밤도 내게 올 순 없겠지. 목매여 애타게 불러도 대답 없는 그대여. 못다한 이야기는 눈물이 되겠지요. 나만을 사랑했다는 말 바람결에 남았어요. 끊을 수 없는 그대와 나의 인연은 운명이라 생각했죠. 가슴에 묻은 추억의 작은 조각들 되돌아 회상하면서 천상에서 다시 만나면 그대를 다시 만나면 세상에서 못다 했던 그 사랑을 영원히 함께 할래요. 끊을 수 없는 그대와 나의 인연은 운명이라 생각했죠. 가슴에 묻은